হযরতে উমর রাদিয়াল্লাহু আনহুর সন্তান আব্দুল্লাহ ইবনে উমর রাদিয়াল্লাহু আনহুমা, ইবা এবার শুক্কুরবারে দাঁড়াই মসজিদত থিয়াইয়ে, থিয়াইয়েরে হদ্দে, ও সম্মানিত মুসল্লিয়ানে কেরাম, অনরাত্তুন সন্দেহ আইস্যে দে আঁর আব্বা মালে গনিমতর হঅর ফাইয়ে দে এডে হনো আত্মসাৎ গরিগ্যে নে খিয়ানত গরিগ্যে ফান লাগের কিয়া? ইয়ান প্রশ্ন আইবার হতা। আঁরারে যেদিগ্গিন হঅর দিয়ে এক্কান দিয়ো পরিপূর্ণ কুর্তা ন অয়, পাঞ্জাবি জুব্বা ন অয়, আঁর আব্বার গান দি অইয়ে কা, অনরাত্তুন সন্দেহ আইস্যে দে, ইয়ানর জোয়াব আঁর আব্বা ন দের, আঁই দির। অদে যুদ্ধ ইয়ানর মইধ্যে আঁর বাফর ফোঁয়ারে আঁই অংশগ্রহণ গরিগেইলাম। অর্থাৎ যুদ্ধ ইয়ানর মইধ্যে আমার আব্বা যেভাবে অংশগ্রহণ গরিগে, আঁইও আঁর আব্বার ফোঁয়ারে যুদ্ধ ইয়ানত অংশগ্রহণ গরিগেইলাম। তইলে আঁর আব্বায় যেদ্দুর লইয়ে, আঁরেও এদ্দুর দিয়ে, আঁর আব্বাত্তুন উগ্গুয়া নতুন হঅর নাই দেই, আঁর বাকর হঅর ইয়ান আঁর আব্বারে দান গরি দিলাম, আঁর আব্বারে গিফট হিসাবে দিলাম, দুনিয়ান মিলাইয়েরে, আঁর গানদ্দ দিয়েরে, আঁর আব্বা উগ্গুয়া কুর্তা সিলাইয়ে দে, আঁর আব্বা হনো গনিমতর মালর মইধ্যে আত্মসাৎ গরিগে দে নয়। সুবহানাল্লাহ। دنیائے عدالت میں تیرے نام رہے گا، فاروق تیرے نام سے اسلام رہے گا، فاروق تیرے نام سے اسلام رہے گا، دنیائے امانت میں تیرے نام رہے گا، ابو عبیدہ تیرے نام سے اسلام رہے گا۔ সাহেব, হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, ওই মাইয়াফুয়া ইবা যেঁত্তে আইয়ের, সাহাবায়ে কেরামর সামনে যারা আছিল, ইতারারে হদ্দে, তুঁয়ারা সাইড অই যও গই, ইবারে জাগা দঅ। হযরত উমর নিজর পাগড়ি বলে মাথাত্তুন খুলি, পাগড়ির এক মাথা দিয়েরে নিজর গর্দনাত বেড়াই ফেলাইয়ে, বেড়াইয়েরে আরেক মাথা ইয়ান সাহাবি উগ্গুয়ারে হদ্দে, তাড়াতাড়ি যাই আঁর মার হাতর মইধ্যে দঅ গই। দিয়েরে বলে হযরত উমরে হদ্দে, ও আম্মাজান, হালিয়া রাতিয়া যেই শব্দ হইলা, কিয়ামতর ময়দানত আমি উমরর গলাত মইধ্যে অনে, আঁই উমরর গলাত মইধ্যে শিয়ল বাঁধি আল্লার সামনে লই যাইবান। আঁই অনর হাঁছে মাফ চাই, অনর হবর কা লই ন ফাইল্লাম। আঁরে দুনিয়ার মইধ্যে মদিনার অলিয়ে গলিয়ে ঘুরো, আখেরাতর মইধ্যে আল্লার আদালতর আসামি ন বানাইয়ো। নিজে হযরত উমরে নিজর পাগড়ির এক মাথা দি গর্দনাত বাঁধি, আরেক মাথা ইয়ান ওই মাইয়াফুয়া ইবার হাতর মইধ্যে তুলি দিয়ে। সুবহানাল্লাহ। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ মাইয়াফুয়া ইবা হদ্দে, হুজুর, আঁই ভুল অইয়ে, আঁই অনরে চিনি ন ফারি দে। অনর গর্দনাত কেনে রশি দিয়েরে আঁই টাইক্যুম? অনর গর্দনাত রশি দঅনর হনো হতা তো নাই। ইয়ান আঁই আতিক্কা গুস্সার মইধ্যে হই ফেলাই দেরি। সাহাবায়ে কেরাম অল বেগ্গুনে হযরত উমর রাদিয়াল্লাহু আনহুরে সান্ত্বনা দের। হযরত উমর এদ্দুর থিয়াইয়েরে হদ্দে, ও আঁই রাষ্ট্র পরিচালনা গরনর উপযুক্ত নয়, তুঁয়ারা অইন্য হনিক্কা তাইলে দায়িত্ব লই ফেলো। হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু রাষ্ট্রনায়ক, খলিফাতুল মুসলিমিন, আমিরুল মুমিনিন, ইসলামর মইধ্যে সর্বপ্রথম আমিরুল মুমিনিনর উপাধি অইয়ে দে হযরত উমররত্তু শুরু। আবু বকর অইয়ে দে খলিফাতু রাসূলিল্লাহ। হযরত উমরর জমানা অইতে শুরু অইয়ে দে আমিরুল মুমিনিন উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু। যেঁত্তে শুক্কুরবারে জুমার নামাজর খুতবা লইয়েরে থিয়াইয়ে, সাধারণ মানুষ উগ্গুয়া সামনেদি থিয়াই গিয়ই, খুতবা শুরু গরিবার আগে থিয়াইয়েরে হদ্দে, উমর, ইত্তার খুতবা ন ফরিয়ো, থিয়ো। নুয়া হঅর উগ্গুয়া সিলাইয়ো দে দেইদ্দে। হঅর ইন তো আঁরাও ফাইয়ি, যুদ্ধর মাঠত গনিমতর মাল হিসাবে। কিন্তু আঁরার গুন উগ্গুয়া দিয়েরও তো কুর্তা ফুরা ন অয়, পাঞ্জাবি। তোঁয়ার উগ্গুয়া দি অইয়ে কা? তুঁই হনো রাষ্ট্রনায়ক দে, আঁরারে 1.5 গজ 1.5 গজ দি তুঁই 3 গজ লইয়ো নি? হদ্দে হনে? উগ্গুয়া সাধারণ মাইনষে। ইবা হনো উগ্গুয়া চেয়ারম্যান ন, এমপি ন, মেম্বারও ন। ইবা উগ্গুয়া সাধারণ মানুষ। ইবা থিয়াইয়েরে হদ্দে, উমর, তুঁই যে হঅর গাত দিয়ো, হঅর ইন যুদ্ধর ময়দানত আঁরাও ফাইয়ি, কিন্তু আঁরার গিন উগ্গুয়া দিয়ো পরিপূর্ণ পাঞ্জাবি জুব্বা ন অয়, তোঁয়ার উগ্গুয়া দি অইয়ে কা? তুঁই হনো আঁরারে 1.5 গজ 1.5 গজ দি তুঁই 3 গজ লইয়ো নি, 1.5 গজ বেশ লইয়ো নি, রাষ্ট্রনায়ক দে? ইয়ানর সমাধান গরো, ইয়ানর হতা হাকিকত বাস্তবতা আঁরার সামনে উপস্থাপন গরো, তো খুতবা ফুইন্যম, আর নইলে খুতবা ফুইন্যম ন। দেইক্কো নি? বাকস্বাধীনতা কাকে বলে? دنیائے عدالت میں تیرے نام رہے گا، دنیائے عدالت میں تیرے نام رہے گا، فاروق تیرے نام سے اسلام رہے گا، فاروق تیرے نام سے اسلام رہے گا۔ অর্ধ পৃথিবীর শাসক হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, তুঁই তো মাত্র এক্কান ওয়ার্ডর মেম্বার অইয়ো দে, ভোট গেইয়ে দে, এই যে শনিয়ে শনিয়ে আষ্ট দিন নু, ওই 4.5 লাখ টিয়া দি মোটরসাইকেল মারি দর। একজনে যাইয়েরে যেত্তে হইয়ে, "কিরে ওডা, এই যে ভোট গেইয়ে দে আষ্ট দিন নু, এদুন টিয়া দি মোটরসাইকেল কেনে ললি?" তুই ন মাতিস, তোরে সইলর কার্ড এক্কান দিলে অইতো। ঠিক নে? তোরে ইনে কি ভাই ওডা? বেকসুরি গইল্লে থানাত ঢুকাই দিম তো, কইতে না? উগ্গা মেম্বারর সামনে কে মাতি ন ফারে? আর ইবা অর্ধ পৃথিবীর শাসক, 22.5 লক্ষ বর্গ মাইল পৃথিবীর একা শাসক অইয়ে দে হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু আনহু। ইবার সামনে উগ্গা সাধারণ মানুষ থিয়াইয়েরে হদ্দে, তোঁয়ার খুতবা ন ফুইন্যম, আগে হর গাত দিয়ে দিবে, হত্তু আইস্যো ইয়ান হঅ। ইসলামী রাষ্ট্রর গুরুত্ব বুঝো না? ইয়ার দেশর মধ্যে মানুষ ইসলামর পক্ষে, হনো আলেম ওলামারে ভোট দিতে ন চায় দে কিয়ল্লা, হয় চুরি গইল্লে আত ফাড়ি ফেলাইবল্লা নি, আঁরা এনে চুর। খতিবে আজম রহমতুল্লাহ আলাইহি যেত্তে ভোটত থিয়াইয়ে, খতিবে আজমর এলাকা ন নি ইয়ান? ন মাতর ওয়া। খতিবে আজম যেত্তে ভোটত থিয়াইয়ে, সাংবাদিকে প্রশ্ন করে তো, "হযরত, হুজুর, আপনি রাষ্ট্র পরিচালনা করবেন কি দিয়ে?" হয়, "কোরআন দিয়ে।" হয় তো, "কোরআনে তো আছে চুরি করলে হাত কাটতে হবে, আপনি?" হয় তো, "আমি হাত কাটবো।" হয়, "তাহলে আমাদের দেশে তো 100-র মধ্যে 95 জন চোর, তো আপনি যদি চোর সবাইকে হাত কাটেন, এখানে 100 জনের মধ্যে 95 জনের হাত কাটতে হবে, এটা বাংলাদেশ না হয়ে পঙ্গু দেশ হয়ে যাবে।" ইবা তো খতিবে আজম, ফুরা এশিয়া মহাদেশত তিন্নো আজম আছিল। উগ্গা কায়েদে আজম মোহাম্মদ আলী জিন্নাহ, আর উগ্গা মুফতি আজম মুফতি ফয়জুল্লাহ হাটহাজারীর, আর উগ্গা খতিবে আজম বরৈতলীর। মাওলানা মওদুদিয়ে হইয়ে দে খতিবারে খতিবে আজম হইয়ে দে নয়, খতিবে আলম হন আছিল। খতিবে আলম হন আছিল ইবা। খতিবে আজমে হদ্দে, ফঙ্গু দেশ ন অইবো। তো এদুন চুরর আত হাড়িলে হদ্দে এদুন চুর বেগ্গুনর ন হাইট্টো। উগ্গুয়ার আত হাড়িয়েরে কলাতলি কক্সবাজারর ইয়ান লটকাই দিয়ুম। আর উগ্গুয়ার গান হাড়িয়েরে চিটাং নতুন ব্রিজর ইয়ান লটকাই দিয়ুম। আর উগ্গুয়ার ঢাকা কাঁচপুর ব্রিজর ইয়ান লটকাই দিয়ুম। বিটিভির মধ্যে হবর গান এক যা। প্রত্যেকখান জিনিস দেহাইবার আগদি আত্তিন এক্কা এক্কা দেহাইবো। বেগ্গুনর আত হাড়া ফরিবো না? ایک زندہ حقیقت میرے سینے میں ہے مستور، کیا سمجھے گا وہ جس کے رگوں میں ہے لہو سرد۔ نہیں پردہ نہ تعلیم نہ ہو کہ پرانی نسوانیت زن کا نگہباں ہے فقط مرد، نسوانیت زن کا نگہباں ہے فقط مرد۔ جس قوم نے اس زندہ حقیقت کو نہ پایا، اس قوم کا خورشید بہت جلد ہوا زرد۔ میں کار جہاں سے نہیں آگاہ ولیکن ارباب نظر سے نہیں پوشیدہ کوئی راز، ارباب نظر سے نہیں پوشیدہ کوئی راز۔ হযরত উমর রাদিয়াল্লাহু তাআলা আনহু বই গিয়ে। হনো জোয়াব ন দের। এব্বে সিধা ফোয়ান্নান বই গিয়ে। হযরতে উমর রাদিয়াল্লাহু আনহুর সন্তান আব্দুল্লাহ ইবনে উমর রাদিয়াল্লাহু আনহুমা, ইবা এবার শুক্রবারে দাঁড়াইয়ে মসজিদত থিয়াইয়ে, থিয়াইয়েরে হদ্দে, ও সম্মানিত মুসল্লিয়ানে কেরাম, অনরাত্তুন সন্দেহ আইস্যে দে আঁর আব্বা মালে গনিমতর হঅর ফাইয়ে দে, এডে হনো আত্মসাৎ গরিগ্যে নে খিয়ানত গরিগ্যে ফান লাগের কিয়া? ইয়ান প্রশ্ন আইবার হতা। আঁরারে যেদিগ্গিন হঅর দিয়ে এক্কান দিয়ো পরিপূর্ণ কুর্তা ন অয়, পাঞ্জাবি জুব্বা ন অয়, আঁর আব্বার গান দি অইয়ে কা, অনরাত্তুন সন্দেহ আইস্যে দে, ইয়ানর জোয়াব আঁর আব্বা ন দের, আঁই দির। অদে যুদ্ধ ইয়ানর মইধ্যে আঁর বাফর ফোঁয়ারে আঁই অংশগ্রহণ গরি গেইলাম। অর্থাৎ যুদ্ধ ইয়ানর মইধ্যে আমার আব্বা যেভাবে অংশগ্রহণ গরি গিয়ে, আঁইও আঁর আব্বার ফোঁয়ারে যুদ্ধ ইয়ানত অংশগ্রহণ গরি গেইলাম। তইলে আঁর আব্বায় যেদ্দুর লইয়ে, আঁরও এদ্দুর দিয়ে, আঁর আব্বাত্তুন উগ্গুয়া নতুন হঅর নাই দেই, আঁর বাকর হঅর ইয়ান আঁর আব্বারে দান গরি দিলাম, আঁর আব্বারে গিফট হিসাবে দিলাম, দুনিয়ান মিলাইয়েরে, আঁর গানদ্দ দিয়েরে, আঁর আব্বা উগ্গুয়া কুর্তা সিলাইয়ে দে, আঁর আব্বা হনো গনিমতর মালর মইধ্যে আত্মসাৎ গরি গিয়ে দে নয়। সুবহানাল্লাহ। دنیائے عدالت میں تیرے نام رہے گا، فاروق تیرے نام سے اسلام رہے گا، فاروق تیرے نام سے اسلام رہے گا، دنیائے امانت میں تیرے نام رہے گا، ابو عبیدہ تیرے نام سے اسلام رہے گا۔ চাই বর্তমান জমানার মইধ্যে, এই পরিস্থিতির মইধ্যে উগ্গুয়া চেয়ারম্যানরে যদি সামনাসামনি হনিক্কায় ইয়ান হইলে, সাথে সাথে কি হইবো দে? ওই এই তে বিরোধী দল দে, আঁর ফিছে লাইগ্যে দিয়া। এই পুলিশ হডে হবর দে, এন হইবো? হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর শাসনামল এন ভাবে আল্লাহ পাক রব্বুল আলামিন ন্যায় ইনসাফ এন ভাবে প্রতিষ্ঠা গরি দিল দে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁর শাসন আমলত মইধ্যে যদি এরে উগ্গুয়া কুত্তো যদি এরে অনাহারে যদি মারা গেইয়ে দে অয়, কিয়ামতর ময়দানত আঁই উমর ডরাইতে আল্লাহর সামনে হনো কুত্তা ইবার বেফারে জোয়াব দিতে যাইয়েরে বাজি যাইয়ুম। রাষ্ট্র পরিচালনা কেনগরি গরে দে, এই সাহাবায়ে কেরামরত্তুন শিখো। আব্রাহাম লিংকনর পদ্ধতি যিন আছে, যিন আঁরার মাথার উঅর চাবাই দের, মানব রচিত যেদিক্কিন আইন আঁরার উঅর চাবাই দের, ইন এক ঢাহদি এক্কা গরি লাভ অইলে আরো 1000 ঢাহদি হতি অই যায়। ইনর দ্বারা কিচ্ছু অইতো ন। মানুষ বানাইয়ে আল্লায়, তে আল্লায় বানাইয়ে দিবা, এই মানুষুন কেনগরি চলিলে দুনিয়াত শান্তি, আখেরাতত মুক্তি ফাইবো, আল্লাহত্তুন বেশ হনিক্কায় জানিবো না? হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু রাষ্ট্রনায়ক, এমন রাষ্ট্রনায়ক, রাতিয়া বলে ঘুম ন যাইতো। ইয়াত আঁরার রাষ্ট্রনায়ক যুন আছুন, ভোটর আগদি মাস 3 মাসর লাই আইয়ে, এডে ফারায় ফারায় দুরে। একবারে বউত কি আছে দে এনগরি ভিক্ষা গরে ইয়া। পাঞ্জাবি গাত দে দে, কিছুদিনর লাই পাঞ্জাবি হদুন ভাড়া লই দি ফাল্লা কেনে, এনে তো আগে দেহা ন যায়। এই এনগরি ভিক্ষা চায়। ইতারে নিয়ে দে হদ্দে, ইতে এডে ফুট অলিয়ে গলিয়ে বেক্কুন ফুট গরি ফেলে আঁডের দে। কিন্তু ভোট টুট যেত্তে গিয়ার ফরে ইতে বছর যারগই দে, ঈদ যারগই দে আর ন আইয়ের। আর ন আইয়ের। অথচ হযরত উমর রাদিয়াল্লাহু তাআলা আনহু সারা রাইত ঘুম নাই। উগ্গুয়া বেত লইতো হালা মিক্কা, এক্কান হালা শাল হঅর জাফাইয়েরে মদিনার গলিয়ে গলিয়ে আঁডিতো, কিয়ল্লা আঁডিতো দে? হনো বখাটে কুচক্রী মহল, হনো চাঁদাবাজ সন্ত্রাসী, এইল্লা হনিক্কায় হনো জাগাত মইধ্যে আক্রমণ গরের কিনা, রাষ্ট্রনায়ক হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু নিজে আঁডিতো। আতিক্কা বলে একদিন চাইয়েরে দেহের দে ঘর এক্কানর মইধ্যে ভিতরে, আতিক্কা দেহের দে ঘর এক্কানত ঝুপড়ির মতো কুড়ে ঘর, অনেক ভিতরে ফাআরি অঞ্চলত এক্কান ঘরর ভিতরে কিছু ফোকাস দেহা যার, আলো দেহা যার। হযরত উমর বলে আস্তে গরি ইন্দি গেইয়ে, যাইয়েরে দেহের দে এডে উগ্গুয়া মাইয়াফোয়া। ঘরর ভিতরে লাইট জ্বলের। মাইয়াফোয়া ইবা বলে দরজার ইয়েত থিয়াই থাইক্কে। আঁধারত হযরত উমররে গম গরি ন দেহে। তো হযরত উমর বলে মাইয়াফোয়া ইবাত্তু ফুছার লদ্দে, "অমা, অনে হন?" মাইয়াফোয়া ইবা হদ্দে, "আঁই হন, তোঁয়ারে কি ফাইয়ে?" হদ্দে, "ন, এনে ফুছার লইদ্দে না, তোঁয়ার রাতি এডে ঘরর মইধ্যে ভিতরে অইন্তো গিয়া ফোকাস টোকাস দেহা যার, হনো ঝামেলা অইয়ে নে, সমস্যা অইয়ে নে যায়। আঁর সমস্যা অইলে ঝামেলা অইলে তোঁয়ারে হই লাভ কি?" হদ্দে, "ন, অনে আঁরে হইত ফারিবেন, অনর ফোয়া হিসাবে আঁরে হইলে অনে হনোদিন হতিত ন ফরিবেন, আঁই অনর হতি ন গরিয়ুম।" তহন বলে মাইয়াফোয়া ইবা হদ্দে, "আঁই তো হনিক্কারে হইতাম ন চাইর। তবে তুঁই যেত্তে ফুছার লইয়্যো, তোঁয়ার চেয়ারা সুরত ভালা মিক্কা লাগের, তোঁয়ারে ভদ্র নান লাগের। এই হিসাবে আঁই তোঁয়ারে হইর, আঁর স্বামী অমুক যুদ্ধর মইধ্যে এন্তেকাল অইয়্যে, শহীদ অইয়্যে, আঁই একজন বিধবা মহিলা, আঁর ঘরর মইধ্যে ছোড ছোড চাইরগুয়া এতিম ফোয়া আছে। আঁই হনো মিক্কা রুজি রুজগার গরিবল্লা হাজ হামও ন ফাইর। এই ফোয়াউনরে রাতিয়া হানা হাবাই ন ফারি, ইতারা উফোস থাইক্কে, অনাহারে, ইতারারে আঁই চুলার মইধ্যে শুধু হদিন গরম ফানি তুলি দিয়েরে, ইতারারে হইদ্দে, "অ ফুত ঘুম যা, ঘুমত্তুন উডিয়েরে হাইত ফারিবি।" এন হই, চুলার মইধ্যে অইন ধরাইয়েরে দিয়েন শুধু গরম ফানি দিয়ে দে, ইতারারে ঘুম নিয়ে দে। এদ্দুরত যদি আঁর হনো উগ্গা সন্তান, এতিম সন্তান, অনাহারে যদি মারা যায়, হালিয়া কিয়ামতর ময়দানত উমরর গর্দানত রশি দিয়েরে আঁই আল্লার আদালতত তুইল্লুম। আরো হদ্দে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আতঙ্কিত অই গিয়ই। হদ্দে মা, উমর রাষ্ট্রনায়ক, ঝামেলা বেশি, দায়িত্ব বেশি, এদ্দুর ভিতরে হয়তো অনর খবর লইত ন ফারে দেরি, উমরর হাছে খবর ইয়ান ফোঁছাইয়ন ননে? মাইয়াফুয়া ইবা হদ্দে, কিরে অতো, আঁই তো তোঁয়ারে এলমদার গিয়ানি মানুষ মনে গরি, তোঁয়ার নান বেকুব মানুষ তো আর নাই, জনগণর দায়িত্ব নয় জনপ্রতিনিধির হাছে খবর ফোঁছন, জনপ্রতিনিধির দায়িত্ব দে জনগণত্তুন কি লাগের ইয়ান ফুছার লন। কিয়ে দরখাস্ত দে যা? আরে ইয়ান লাগা দরখাস্ত দে। মাইয়াফুয়া ইবা হদ্দে, আঁই তো তোঁয়াত্তু কিছু এলম কালাম আছে বুলি ডার কি? আঁর দায়িত্ব নয় উমররে খবর দন, উমরর দায়িত্ব দে আঁর খবর লন। আঁর উগ্গা সন্তান যদি মারা যায়, হালিয়া কিয়ামতর মাঠত আঁই উমরর গর্দানা চাই ধরি আল্লার আদালতত দাঁড় গরাইয়ুম। হযরত উমর এব্বরে নরম অই গিয়ে। ন হর আর আঁই উমর দিয়ে মারিলে আতিক্কে। আগিয়ে তো। আইয়েরে হযরত উমর রাদিয়াল্লাহু তাআলা আনহু নিজর উগ্গা খাদেম আছিল আসলাম। খাদেম ইবারে ডাক মাইরগে, "ও খাদেম আসলাম।" আসলাম দুঁরি দুঁরি আইস্যে। কেন অইয়্যে? হদ্দে বাইতুল মালর চাবি ল। হদ্দে এতন রাতিয়া বাইতুল মালর চাবি কিয়ল্লা? হদ্দে প্রশ্ন ন গরিস, তাড়াতাড়ি চাবি ল। হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, যিবারে আল্লার পয়গাম্বরে খুঁজিয়েরে লইয়্যে দে, কোরআন শরীফর মইধ্যে প্রায় 18 অইতে 22 জাগার মইধ্যে উমরে যেইল্লা হইয়্যে, আল্লায় এভাবে কোরআনর আয়াত নাজিল গরিগে। ইসলামর বিশ্ব মুসলিমর দ্বিতীয় রাষ্ট্রনায়ক হযরত উমর ইবনুল খাত্তাব রাইতর 1:30টা বাজে বাইতুল মাল যেঁত্তে নাকি খুইল্যে, খুলনর ফরে হযরত উমরে হদ্দে উগ্গা ছাগল জর, খাদেমে কেন গরিগে ছাগল জরাইয়্যে, হদ্দে ইবারে চুল, ইবারে চুইল্যে, ইনরে ভালা গরি কুড়ো, ইনরে কুইট্যে, হদ্দে এবার প্যাকেট গর, প্যাকেট গরিগে, হদ্দে এবার আঁর হাঁদর উঅর উগ্গা আটার বস্তা তুলি দো, আতর মইধ্যে গুস্ত ইন দো, আরেক আতর মইধ্যে তেল, মরিচ, মসল্লা যা লাগে ইন বেগ্গিন দো। খাদেমে হদ্দে হুজুর, অন অইলান দে অর্ধ পৃথিবীর বাদশা, অন অইলান দে রাষ্ট্রনায়ক, অনর হাঁদত কেনে আঁরা ময়দার বস্তা তুলি দিয়ুম, অনর আতত কেনে গুস্তর ব্যাগ তুলি দিয়ুম, আঁই খাদেম তাইয়েরে আর লাভ কি, আঁরে দন না। হযরত উমরে ডাক মারের দে, আসলাম রে, কিয়ামতর ময়দানত আঁই উমরর গর্দনা চাই ধরিবো হইয়্যে দে, তোর গর্দনা নয়। তাড়াতাড়ি প্রশ্ন ন গরিস, আমি উমরর হাঁদর মইধ্যে ময়দার বস্তা তুলি দো, আঁর আতর মইধ্যে গুস্তর ব্যাগ দো। কিতাবর মইধ্যে লেহেদ্দে, আল ফারুক কিতাবত লেহেদ্দে, হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু যেঁত্তে নাকি বলে হাঁদর উঅর মইধ্যে ময়দার বস্তা লই, আতর মইধ্যে সামান ইন লইয়েরে আঁডের, একবার বলে ডেন হাইত অইয়েরে ফরি যাইতো চার, আরেকবার বাম হাইত অইয়েরে ফরি যাইতো চার। খাদেমে এত গরি হদ্দে, খাদেমর হাঁদর মইধ্যে তুলি ন দের, নিজে আঁডি আঁডি যার খাদেমর দু যাইয়েরে বলে ওই মহিলা ইবার ঘরর দুয়ারত যাই হানা ফিনা ইন বেগ্গিন রাইক্যে, রাহিয়েরে হদ্দে, ও মা, আঁই সামাইন্য অনর খেদমত গরিবল্লা আইস্যি দে। তহন বলে মাইয়াফুয়া ইবা খুশিয়ে হাঁদি দিয়ে। হদ্দে, আঁরার রাষ্ট্রনায়ক উমর উগ্গা যদি তোঁয়ার নান অইতো বেশি ভালা অইতো। সুবহানাল্লাহ। दुनियाई अदालत में तेरे नाम रहेगा, दुनियाई अदालत में तेरे नाम रहेगा, फारूक तेरे नाम से इस्लाम रहेगा, फारूक तेरे नाम से इस्लाम रहेगा। মাইয়াফুয়া ইবা বলে দোয়া গরেদ্দে, আঁরার রাষ্ট্রনায়ক তো উমর উগ্গা যদি ইবার নান অইতো, ইবা হন? উমর। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু ঘরত দিয়েরে আই ন যাগই। মাইয়াফুয়া ইবারে হদ্দে অনে ইয়ত থিয়ন, নিজে বলে হযরত উমরে চুলাত যাইয়েরে ফুঁ দিয়েরে যেঁত্তে অইন ধরার, আল ফারুক কিতাবর মইধ্যে লেহেদ্দে, উমরর দাড়ির মইধ্যে চুলার ছাই ফইয্যন্ত বাজি গিয়ই। চুলাত অইন ধরাইয়েরে যেঁত্তে গুস্ত ফাত দিয়ে, মইতে অইতে হামিল মারি, দুয়োগ্গুয়া রুটিও বানাই দিয়ে, মাইয়াফুয়া ইবারে হদ্দে, অ মা, অনে আইয়েরে এবার ফোয়ালরে ডাহি দুয়া হানা ফিনা হন। হযরত উমর বাদ দি আইজত আইয়েরে দরজার হান্ডালার মইধ্যে থিয়াই থাইক্যে। হাদেম আসলমে হদ্দে, হুজুর, ফজরর নোয়াজর টাইম অই আইতো, চলন না যাইগই, ইয়া অই গিয়ে, ইতারা বাড়ি তাড়ি হাইবো দেরি, ইয়ত থিয়াই থাইক্যো। হযরত উমর হদ্দে, এই ন মাতিস! থিয়াই থাক। অ কিয়া? হদ্দে আঁই প্রথম এই ঘরত আইস্যি দে, এই ঘরর মইধ্যে হাঁদানির আওয়াজ ফুন্নি, ছোড ছোড ফোয়ালে হাইতে ন ফাইয়েরে হাঁদেদ্দে হাঁদানির আওয়াজ ফুন্নি, যেতন ফইয্যন্ত ইতারা ফোয়াউনর আঁশানির আওয়াজ আঁই ন উইন্যুম, ইয়ত্তু ন যাইয়ুম, নোয়াজ ফরা ফরিগিয়ুম তো। কিয়া নিয়া? ইসলামী রাষ্ট্রর গুরুত্ব বুইজ্যি না? শুধু ডরাইদ্দে, ওডা মলই ন আনিস। এক্কা গরি চুরি গইল্লে মাত্র থাড়ি দিবা। আহা। কিছুক্ষণ ফরে বলে দেহা যাদ্দে, ফোয়াউনরে তুলিয়েরে গুস্ত দি যেঁত্তে রুটি ফাইয়্যে, ফোয়াউনে বলে হাইয়েরে এন আঁশা আঁশেদ্দে, মারে হদ্দে, আম্মু, ইন হনে দিয়ে দে? হদ্দে উগ্গুয়া মুসাফিরে দিয়ে দে। তো ফোয়াউনে হদ্দে বলে, হদ্দে, আঁরার রাষ্ট্রনায়ক উমরে যদি হদ্দে, আঁরার এক্কা হবর তবর লইতো ইয়া, আঁরা ইয়ার বউত আগে অইতে হাইত ফাইত্তাম। মাইয়াফুয়া ইবা বলে হযরত উমররে তো ন চিনে, ওয়াদা গরাইয়ে দে, হবরদার, তুঁয়ারে আঁই উমরর বেফারে হতা ইন হইয়ি দে, ইন উমররে ন হইয়ো। অ ন যাবা যিবা গরম মানুষ। ইন হদ্দে হারে ইয়া? উমররে। হযরত উমর তো আগে আইয়েরে ফজরর নামাজ ফরি পুলিশ তিন্না ফাটাইয়ে। চাইয়ো ইয়া। হাজির মুসা এক্কান ঘর আছে, এডে উগ্গুয়া মাইয়াফুয়া আছে, ছোড ছোড হদুন ফোয়া আছে, ডাহিবা, আইলে ভালা, ন আইলে গেরেফতার গরি লই যাইবা। উপস্থিত যেতুক্কুন মুসল্লি অল আছে, বেগ্গুনরে এলান গরি গিয়ে দে, হদ্দে আজিয়া উগ্গুয়া বড় অফরাধীর বিচার অইবো, বেগ্গুন বইয়ো। আহা, ইসলামী রাষ্ট্র কেন সুন্দর চাই। পুলিশ অল আইয়েরে বলে মাইয়াফুয়ার ঘরত বাড়ি গরি গিয়ে। ভিতরত্তুন আওয়াজ আইয়ের, হন? হদ্দে আঁরা পুলিশ। কি, কেন দে? হদ্দে খলিফা ডাহের। মাইয়াফুয়া হদ্দে, দেহন না হালিয়া মানুষ উগ্গুয়া আইস্যে দে, ইবা কেন বেগইস্যা মানুষ। ইবারে হইলাম তো খলিফারে ন হইবার লাই, ইয়া লাগাই দিয়ে দে ইয়া। হদ্দে আঁরা ন যাই, হন, ন গেলে গেরেফতার গরি লই যাইতো অইয়ে দে। আচ্ছা, গেরেফতার ন গরিবো, চলো। আইয়ের। ইতারা দূরত্তুন আইতে আইতে বেইল উডিয়েরে গুডা দুনিয়া আলোকিত অই গিয়ে। সাহাবায়ে কেরাম অল হযরত উমরর সামনে বেগ্গুন বইয়া, হযরত উমর মসজিদর মেহরাবর মইধ্যে মুসল্লি অলরে সামনে লইয়েরে বইস্যে। মাইয়াফুয়া ইবা আইয়ের। হান আইয়ের দে, দূরত্তুন যেঁত্তে দেহের এক্কা এক্কা মিল হার। হদ্দে হালিয়া রাতিয়া মানুষ যিবা দে কি ইবার না? হনো আঁরার এব্বেরে জোরাফর গাত যাই রাত দিয়ে গই নি। আজিয়া তো শেষ। কলমা তলমা ফরি বিলা হত গই আর কি গরা। হালিয়া এক্কুয়ারা হাই দে হানা ইন শেষ, হানা মনে গরি গেম দে। হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু ওই মাইয়াফুয়া ইবা যেঁত্তে আইয়ের, সাহাবায়ে কেরামর সামনে যারা আছিল, ইতারারে হদ্দে, তুঁয়ারা সাইড অই যও গই, ইবারে জাগা দও। হযরত উমর নিজর ফাগডি বলে মাথাত্তুন খুলি, ফাগডির এক মাথা দিয়েরে নিজর গর্দনাত বেড়াই ফেলাইয়ে, বেড়াইয়েরে আরেক মাথা ইয়ান সাহাবি উগ্গুয়ারে হদ্দে, তাড়াতাড়ি যাই আঁর মার হাতর মইধ্যে দও গই। দিয়েরে বলে হযরত উমরে হদ্দে, ও আম্মাজান, হালিয়া রাতিয়া যেই শব্দ হইলা, কিয়ামতর ময়দানত আমি উমরর গলার মইধ্যে অনে, আঁই উমরর গলার মইধ্যে শিয়ল বাঁধি আল্লার সামনে লই যাইবান। আঁই অনর হাঁছে মাফ চাই, অনর হবর কা লই ন ফাইল্লাম। আঁরে দুনিয়ার মইধ্যে মদিনার অলিয়ে গলিয়ে ঘুরো, আখেরাতর মইধ্যে আল্লার আদালতর আসামি ন বানাইয়ো। নিজে হযরত উমরে নিজর ফাগডির এক মাথা দি গর্দনাত বাঁধি, আরেক মাথা ইয়ান ওই মাইয়াফুয়া ইবার হাতর মইধ্যে তুলি দিয়ে। সুবহানাল্লাহ। سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا، لیا جائے گا تجھ سے کام یہ دنیا کی امامت کا۔ মাইয়াফুয়া ইবা হদ্দে, হুজুর, আঁই ভুল অইয়ে, আঁই অনরে চিনি ন ফারি দে। অনর গর্দনাত কেনে রশি দিয়েরে আঁই টাইক্যুম, অনর গর্দনাত রশি দঅনর হনো হতা তো নাই। ইয়ান আঁই আতিক্কা গুস্সার মইধ্যে হই ফেলাই দেরি। সাহাবায়ে কেরাম অল বেগ্গুনে হযরত উমর রাদিয়াল্লাহু আনহুরে সান্ত্বনা দের। হযরত উমর এদ্দুর তিয়াইয়েরে হদ্দে, হদ্দে, ও আঁই রাষ্ট্র পরিচালনা গরনর উপযুক্ত নয়, তোঁয়ারা অইন্য হনো কেউ তাইলে দায়িত্ব লইলো। এ জমানাত কে গরিবো নাইলে? মারিয়ে রইলো, এহন বাদে থাইত ফারি নি যাই। আল্লাহ হদ্দে থাক গই, বারে বারে যা। থাইবি তো, আর যাবি কি নি? তবে এটা না। বারে বারে থাইবি দে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু রাষ্ট্রনায়ক দে, এমন রাষ্ট্রনায়ক তিয়াইয়েরে হদ্দে, আঁই ন ফাইরগিম দায়িত্ব, তোঁয়ারা হনো কেউ লও। এদ্দুরত এক সাহাবি তিয়াইয়েরে হদ্দে, উমর, না, অনে রাষ্ট্রনায়ক অইবেন, তবে অনে নিশ্চিত থাইত ফারিবেন দে, অনর পক্ষত্তুন যদি হনো প্রকারর সন্দেহ আঁরার ভিতরে আইয়ে দে অয়, সাথে সাথে অনর বিরুদ্ধে আঁরা ইয়ান সোচ্চার অই যাইয়ুম। হযরত উমর আল্লাহর শুকর আদায় গরিবো। কিয়ল্লা শুকর আদায় গরিবো দে? মানে, আঁই রাষ্ট্র পরিচালনা গরির, আঁত্তুনও ভুল অনর সম্ভাবনা আছে, ইয়ান ধরইন্যা মানুষ আছে দে। শুকর আদায় গরিবো। ইবা ইসলামী রাষ্ট্রর সৌন্দর্য। আর আব্রাহাম লিংকনর রাষ্ট্রনায়কতা হইলে, আঁই রাষ্ট্রনায়ক, আঁই যিয়ান গরিগিয়ুম ইয়ান আইন। বিরোধিতা গরিবি আয়নাঘর আছে। কেনে? তাল্লা ইসলামী রাষ্ট্র সারা পৃথিবীর মইধ্যে এহন শুধুমাত্র এমারতে ইসলামী আফগান, ইয়ান এক্কা গরি অনে চঅন না। দেইতে লাগে তো মৌলভী হদিন ফরি টরি বাদি, কিরে আল্লাহ দুনিয়ার মইধ্যে। চঅগই, ইতারা, আঁরার দেশর এক এক মন্ত্রীত্তুন যে যে ফ্ল্যাট বাড়ি, যে যে বিশাল বিশাল গাড়ি, যে যে বিশাল বিশাল বাড়ি, দেশ ফারাইয়েরে বিদেশত পর্যন্ত। আর এই এমারতে ইসলামী আফগানর বড় বড় মন্ত্রী অল ইতারার বাড়ি চঅগই ডাবল ফাইট লইয়ে, আর ইতারা ফরামর্শ গরে দে, বৈঠক গরে দে হডে, খুলা মাঠর মইধ্যে বেগ্গুন গুল ধরি বইয়েরে। ওই সাহাবায়ে কেরাম রিদওয়ানুল্লাহি আলাইহিম আজমাইনর মতো সেই নমুনা। এতাল্লাই সামনে এই বিষয় ইবাল্লাই বর্তমান পরিস্থিতির লই কি সম্পর্ক? এই সুন্দর ইসলামী রাষ্ট্র ইয়ান গঠন গরিবাল্লাই বারবার বউত জনরে সুযোগ দিয়ো, ইসলামরে একবার সুযোগ দি চঅ না। পরীক্ষামূলক অইলে চা ন ফরিবো না। হদ্দে আঁই না এবার চাইদ্দে বুইজ্জো না, সামনে লইলে, হই রইলো দে না। ইয়া হইতাম চাইদ্দে। আল্লাহ তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরন। এই মাহফিল সফল গইত্তো যাই যারা যেভাবে সহযোগিতা গরিবো, বিশেষ গরি এই এলাকার যে সমস্ত প্রবাসী ভাইঅল বিদেশত্তুন থাইয়েরে সহযোগিতা গরিবো, দোয়া চাই, পার্শ্ববর্তী কবরস্থানত যেদুগ্গুন মুরব্বিঅল, মুর্দাঅল শুই থাইক্যে, আল্লায় যেন বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দে এবং প্রবাসী ভাইঅল যারা আছে তারার জান, মাল, ইজ্জত, আবরুর হেফাজত গরে এবং এই এলাকার সমস্ত মুসলমান অলরে দল মত নির্বিশেষে বেগ্গুনরে ছোঁড়য় বড়রে শ্রদ্ধা গরি, বড়য় ছোঁড়রে স্নেহ গরিয়েরে চলিত ফারে ফান, হায়াত হাডাইত ফারে ফান, বেগ্গুনে ইয়ানল্লা বুলি দোয়াও গরিবেন, সহযোগিতাও গরিবেন। এই মাহফিলর উসিলায় যেন আল্লায় আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরি দে, ইয়ান আল্লার হাঁছে দোয়াও গরিবেন। এবং এই পার্শ্ববর্তী মসজিদর পাশে এক্কান মহিলা হেফজহানা গরিবার উদ্যোগ লওয়া যার, আল্লায় যেন সহি সালামতে সুন্দর তরিকায় সুন্দর নিয়মে এই হেফজহানান সম্পাদন গরিত্তারে, ইয়ানল্লা বেগ্গুনে সহযোগিতাও গরিবেন, দোয়াও গরিবেন।